ร้านเจริญสำหรับเพื่อดีสามปีថ្ងៃនេះក៏ស្រោចទឹកដាក់បែបនេះដែរអាយ៉ានេះនឹកដល់ហេតុការណ៍កាលពីមួយឆ្នាំមុនថ្ងៃដែលបានដឹងការពិតដ៏ឃោរឃៅចេញពីមាត់របស់យូឈីតកៈនាងស្ដាប់គេព្រមទាំងសម្លឹងមើលផើងផ្កាផ្លាស្ទិកដែលមានផ្កាផេនស៊ីផ្កាដែលជង្គុះមិត្តស្និទ្ធស្នាលរបស់នាងចូលចិត្តទើបជង្គុះប្រានាមបាប្រានាមបកាថាខុសចូលសុមិរិសុមិរិដែលជាឈ្មោះផ្ការបស់ផ្កាផិនស៊ីអាយ៉ានេជួបនឹងជង្គក់ក្នុងតូបសិភៅនៅកណ្ដាលទីក្រុងឡុងនាងកំពុងតែរកសិភៅរចនាកំណាត់ភ្ជាប់ពេលដែលឈោងទៅចាប់សិភៅគំនូរចៃដន្យមានមនុស្សស្រីម្នាក់ទៀតកំពុងតែចាប់យកសិភៅមួយនោះដែរនាងជាជនជាតិជប៉ុនតែមើលទៅដូចជាមានអាយុច្រើនជាងនាងបន្តិចអ្នកទាំងពីរស្និទ្ធស្នាលគ្នាយ៉ាងឆាប់រហ័សនាងសន្យាថានឹងជួបគ្នានៅពេលត្រឡប់ទៅប្រទេសជប៉ុនវិញអ្នកទាំងពីរក៏ធ្វើតាមការសន្យាក្រោយពេលដែលអញ្ញៈត្រឡប់មកទូខ្យូបានមិនយូរប៉ុន្មានជង្គក់ក៏តាមមកដែរពួកនាងសុទ្ធតែធ្វើការដូចគ្នាទើបមិនទៅបានជួបគ្នាញឹកញាប់សម្រាប់អាយ៉ាណេជង្គក់អាចចាត់ទុកថាជាមិត្តភក្តិម្នាក់ដែលនាងព្រមនិយាយស្ដីដោយបើកចំហហើយជឿជាក់ថាភាគីម្ខាងទៀតក៏មានអារម្មណ៍ដូចគ្នានេះដែរតែម្នាក់នោះមិនចូលចិត្តជួបមនុស្សម្នាជាងនាងទៅទៀតថ្ងៃមួយជង្គក់ប្រាប់ថាមានមនុស្សចង់ណែនាំឲ្យស្គាល់ជាម្ចាស់ក្រុមហ៊ុនដែលនាងបានចូលទៅរចនារូបតុក្កតាឲ្យភាពយន្តគំនូរជីវចលលើ website របស់ក្រុមហ៊ុននោះពេលកំពុងប្រឹក្សាយោបល់គ្នាអំពីការចង់ធ្វើអនុស្សាវរីយ៍ធ្វើវត្ថុអនុស្សាវរីយ៍ខ្ញុំប្រាប់គេថាមិត្តភក្តិជាអ្នកដេកំណត់ភ្ជាប់ទើបគេប្រាប់ថាចង់ជួបសូមទោសតែរំខានតានាងអាចមកជួបគេម្ដងបានទេជង្គក់ទូរស័ព្ទមកសុំអង្វរដោយសំឡេងក្រែងចិត្តអាយ៉ានេឆ្លើយដោយសំឡេងត្រេកអរគ្មានហេតុផលដែលត្រូវបដិសេធនោះទេដោយសារហេតុផលនេះទើបនាងបានជួបនឹងយូឈីតកៈជាបុរសដែលមានមន្តស្នេហ៍បំផុតទឹកមុខស្រស់ស្រាយទៅពេលនិយាយបង្ហាញអំពីអារម្មណ៍ក៏ខ្សែភ្នែករបស់គេពោពេញទៅដោយភាពជឿជាក់ហើយថែមទាំងមានសិល្បៈក្នុងការនិយាយទៀតផងសន្ទនាគ្នាមិនបានយូរប៉ុន្មានប៉ុន្មាននាទីអាយ៉ានេះក៏ហាក់ដូចជាមានអារម្មណ៍ថាខ្លួននាងពូកែនិយាយជាមុនក្រោយពីជួបគ្នារួចអាយ៉ានេះជ្រុលមាត់និយាយសរសើរថាយូឈីតកៈមានមន្តស្នេហ៍ហើយជូកុកូញញឹមយ៉ាងត្រេកអរប្រាប់ថាឃើញទេវិនាទីនោះឃើញទឹកមុខនោះអាយ៉ាណេអាចដឹងអំពីអារម្មណ៍ដែលមិត្តភក្តិមានចំពោះគេម្នាក់នោះអាយ៉ាណេនឹងមានអារម្មណ៍ខូចចិត្តរហូតមកទល់បច្ចុប្បន្នដែលនាងមិនព្រមសួរឲ្យប្រកាសក្នុងចិត្តជាមុនតាំងពីដំបូងគួរតែសួរមួយម៉ាត់សិនថាតើពួកនាងកំពុងតែតាក់ទងគ្នាមែនទេតានាងមិនព្រមសួរហើយជូកកក៏មិនព្រមនិយាយចុងក្រោយគំនិតដែលគិតថាចង់ប្រើកំណាត់ភ្ជាប់ធ្វើអនុសាវរីយ៍ត្រូវលុបចោលយូឈីតកៈទូរស័ព្ទមកប្រាប់អាយ៉ានេដែលខ្លួនឯងគេសំទោសដែលធ្វើឲ្យនាងខាត់ពេលថែមទាំងប្រាប់ថាចង់អញ្ជើញនាងទទួលទានអាហារជាការសំទោសនាងគិតថាគេនិយាយតាមសុជីវធម៌តែមិនយូរប៉ុន្មានយូឈីតកៈទូរស័ព្ទមកបបួលពិតមែនហើយដូចជាគេមិនបបួលជង្គក់ទៀតផងទើបអាយ៉ាណេគិតថាខ្លួនអ្នកទាំងពីរប្រហែលជាមិនតាក់ទងនឹងគ្នានោះទេនាងទៅជាមួយយូឈីតកៈដោយភាពភ្ញាក់ផ្អើលពេលបានទៅជាមួយគេតែពីរនាក់ពិតជាមានសេចក្តីសុខខុសប្លែកពីលើកដំបូងដាច់ត្រឡះ
อารมณ์ได้เมียนจำพวกยุชิตะกะริจิริลนาชับรหะขณะเปลจมูกเนื้อนุอายันเนจับดามจะใช้ยมปีจงโกเนียงดังถามมัดแพะดอบเนียงก่อนวัวโจชัดเติบเนียงอีบะชัดมันเห็นแต่เติมเติมเปลจุบจงโกมาดองเตี้ยนึกประมาณคายกลางเมืองเติบอายันเนพยาบาลมัดแพะดอบเนียงสกมสกังเจียงปีมุนใช้นะฟัดเชื่อมกับมันทรัสอาดโดยมุนได้ทุกอันเนียงบารมจงโกอาจจะมีปัญหาภายในสุขภาพแต่นี้ชาวตอบตรมเดธามันไอ้หนุ่มเลยขนมกำลังเปรซาสูสกตกเหนียงจุงก็หักด้วยเชื้อสบายยี่ยี่จึงมุนแต่เพดายันเนี่ยซาเพียบอันปีเรืองยุชิตะกะเนยสกสกตกมุกนุบายเกี่ยวพลับพัดโอตุยก็ได้นะอายันเนี่ยซาบองตัวแต่จุงก็ชาวปัดเดซาท้ายเงือบลาดาจันเหลี่ยมปรับท่าเติบหนึ่งนึกขึ้นท่าเมียนเรืองดุบบนเหมือนตอนอายันเนี่ยเชิญจูนิ่งลางลานตัดสีดอกเพียบเงื่อนชะเฮ้ยมันนักท่านแท้นุกุจิกาเลียขี้เจริญหงเจริญหงระยะเปลือยพรำไทยกลางเมืองอายันเนี่ยตัวบ้านกันจับไพรสินีปีจงกบถ้าขนมปอบโตนุเมียนกันจับปอโซในขนมทองพลาสติกในเลือทองเมียนเสถาซาดิจิตอาเซนิกซาดิจิตปูเนียงนักสองไส้ตัวชิบยืมจะเติมตลอดตัวเป็นท้ายตุลซับจะชราดองก็มันอาจจะตัวบานอาจจะเนี่ยคว้าคว้าไอ้โรฮตุโรกเนียงดอกเตะสนะหนึ่งหายมันเคยปุ่นที่จะชราเนี่ยมันตุโรปีนัดบรรทุกสนะหนึ่งระบบมันแพะเนียงดังปีมนุษย์ชาวรูมือแทนมันจ้ามันตุบเลือบนำปุ่นถุนหลักครูและเพียบพยาบาลอาจจะเนี่ยจ้ามันบานที่ท่าเก้าปีนุเนียงเตยดาเตนาดาวระเบียบนาหมกดังครูมาดองเตียคือเปี้ยตลับมาเหมือนตุบเนียงสำลังมือระบ้าได้แต่ตัวมันไปจุกกบมาโดนเตียดขณะเปี้ยนุกกระถางมัดแพะระบ้าเนียงจังดอลซาเอาไว้ตามระยะระบ้ามันดีอายันเนี่ยนักเคยมาท่าเปี้ยจุกเนี่ยเลือกจงคราวมีนอารามท่าจงกบสำลังมือตูดทับได้ระบ้าเนียงเหมือนดับเนตเนียงเลือกเวลาหมดมือก็เคยบรรเทาตูดทับได้เต็งพร้อมขึ้นในจมูกหนึ่งยุชิตะกะหรือกมูลละหัดได้จงก็สำหรับครูคือพูดแต่ดังเรื่องระเวียงเรียงหนึ่งยุชิตะกะรูปเพียบดอกกระทู้เอาขนมดำตรุงเรียงตั้งนานเราสั่นบานลงสลังแต่ไม่ไอจงก็บ้าชีเหมือนสำหรับครูหนุ่มเถบังหางทางมุดแพะระบอนเรียงประหารจึงเมื่อตุ่มเนี่ยทำเนืองดอกเชื่อเชื่อจมูกเกออายันเนี่ยมันเฮียนโจแต่ปอกปลิเริ่มแต่งมันเฮียนโจแต่ขนมปิธีบนซับระบอนจงก็ก่อนแต่กระถาเนียงอาจิมูลให้เธอเอามันแพะสำหรับครูเติมเนียงมันเห็นผมชอบมุกหนึ่งกับแล้วสร้างให้พรมุนิแล้วเธอเอาอายันเนี่ยมันเห็นสู้ยุชิตะกะปีเรืองจงคอปรากฏนะจัดมวยเนียงเผยคลาชาตุ่มเนี่ยตุ่มเลิกระเบียงเนียงหนึ่งเกียร์ตรวจจับมันยู่ประมาณยุชิตะกะสนาเรื่องสัญญาจำไล่จำไล่แบบนี้เลยปรับท่าเอาตัวโจร่วมพิธีจุบเรียงดอกกุศลกอหายทั่วดูจิตเติบแต่หนึ่งสกอลนี้ดำใบกำจัดเพียบหมกสมัยผู้มนุษย์ดักเมียนเอาไว้ทั่วโจชัดสัวนอมเนี่ยสกทาสลังชนีได้ระเบียบนาขยมมันช่างทะเลกีสัวนอมชราหนุ่ยเพราะสั้นมาปรับทาจุบคนนี้ในขนมปีที่จุบเลี้ยงรู้นึกกันแต่งี้กระวนอายันเนี่ยกระทากร้อนใจในยีโดยหมดเตะประหารจิตจับเรื่องมันจำไม่ได้เลยตัวพิธีจบเรียงฤกษ์สกอบปนุติแต่มันโดยฉันหน่อยนะยุชิตะกะทายมันเตรียมสะใสโดยเฉพาะทัดซื้อหิโกเตียนพองจัดมวยอายันเนกถาเกลียบจอมแผนกามัดจัดตามจรรย์บอกกีแต่เนียงกรอนแต่สังไซมันมาในใจจังเมื่อนุติอายันเนก็โจรมพิธีจบเรียงตามเอาไว้ได้กี่ปรับสมได้นักข่าวสนายเลือกดับบงตามเตรียมตกจิมมุนจิมมุนคะแนนตุ่มเนี่ยตุ่มเนื้อระบบเนี่ยตั้งปีอภิวัตรล้างจีลมดับระยะปีก่อนลาชนามคราวยุชิตะกะโคสมเนียงดิกาตุ่มใบชีอาญาเนี่ยมิ้นติกไรศกแต่กระไรซองไซเรื่องระบบจงก็การล้างของจัดระบบเนียงเนียงชงเอาแต่ให้ระไว้บานจีเนียงสำหรับขลุ่นแต่จงก็หนึ่งยุชิตะกะมิ้นตุ่มเนี่ยตุ่มเนื้อแบบนาจมูกเนียงจัดมุ้ยหนึ่งจังดังกาปัดจัดมือเทียบก็มันจังดังอารามจระโบจระบอระโหดทื่อไม่โดนเตาชื่อจับไอ้พิธีเรียบกา
ก็การแต่ขัดโจมมองดาถ้าแต่ทั้งไงนู้เนียมันลือเรื่องดอกกุ้ยรนทดจัดจังอันปีมอดระบายวิจิตรกะเหมือนแมนตีปะให้สิเกเหมือนมันกระทาจีเรื่องทมดมเอาไว้หนุ่ยตีวิจิตรกะในใจดาวสำเร็จรีบสมาถะประทันบาดีบกากรุบมือชนะห้อยหนึ่งมันตอนเป็นก้นยืนเตยแต่เล่นอยากนี่อายุเนี่ยตื้อแต่มันชื่อนึ่งตัวเจี๊ยบขลุ่นไอ้มันมันกึศสะท่าเกย์อายุเนี่ยอย่าไว้แบบนี้เจงหมดมาเตียงได้มันตอนเดียบกาหนึ่งคืนในลาวเนาะเนียงของลุ่มลุ่มขลุ่นไอ้ท่าเกย์กรอนแต่เล่นตามมือเตยดูเจี๊ยบมันแมนเล่นอยู่เถอะบงกึศจะอยู่มาหายระยะเพื่อกำหนดกึ่งมือชนะประสันบ้ามันปุ่นเยี่ยกำหนดมนุษย์ใส่เพื่อชนะหนึ่งอาจเหมือนกองมาแต่ประสันบักเหมือนกองนุติเมื่อในทางปัญหาประหารจะก้าวมุกไปเพื่อกีนามเนี่ยหายบ้องกอดทรอปเตอร์ปีนัดเรียงกายรุ่ยอหายคือทอมันอากรุบยาอายันเนี่ยบ้ารวมชุ่มเนื้อสำลังมือเกี่ยห้อยสัวทางบ้องในเย็บแบบนี้จะมวยจงกอดได้หรือแต่แม่เนี่ยยุชิตะกะทั่วภายในกรุลาดกรุลับกู้อจมไหลได้มนุษย์ด้วยจิตเกียจบังหานาการะแบบนี้สมช่วยปรับการปฏิอ่อนดังพองจอบอกทุลอมีตำแหน่งตำแหน่งจมวันจงก็ได้แต่แม่เด็กคืออันจังฮะยุชิตะกะจ้องยังจามเตียงมันสบายจัดแต่มันพิจิตรบัดบังบ้องกระทาอ่อนกู้แต่ดังบานเลื่อนจึงดีปลุกบ้องกระทาเนี่ยถึงปีจะพักจีเมนานามันเนี่ยในเยื่ออย่างปีเรื่องเดิมบ่บองมันขาดบองจับทะเลได้ปีอาเตะปีประดามแต่ต้องจมวยโอนบองตั้งจัดทานชุบแต่ต้องจมวยจุงโกบองนี่ยังแมนแต่บองนี่ยังส้มชุบแต่ต้องเนียงได้ดูแบบนั้นอายันเนสูเริ่มเตียงสำลังเมื่ออนาคตสว่างใหม่บองนึ่งมันเรียบก้าจมวยมนุษย์ไรแดนมันอาจมีคนมันแบบนี้แต่แมนนี่ยุชิตะกะเนี่ยสมัยอาเตะใต้อัฐนี้ก็มันคบกันได้บงกรอนแต่ปราบถาออกไปเลยออกไปเลยจงก็อายุ34ชั่วโมงแต่ด้วยจิตขมิ้นดำรอยท่านหนึ่งเมียนติบุ้งนุติตัวใบจิตมันมันเป็นเยื่อกำนัดก็ดาวเปย์เตยสำหรับจัดหายหายหมกจุดเรือโอนจุดเรือโอนมันบานหรือบงจะต้องมนุษย์แต่มันแอบเมียนโกนบานดำใบอยู่ใบขาดเปย์บริอัดปริยาวไฮด้วยบ้านเจ็บบ้องมันปราบไอโอนดังปีมนมาบ้องกึศทามันจำบัดโดยเจี๊ยปราบอันบันมันบ้องเตรียมชัดห้อยถาทั้งไงน้ำมุ้ยอัดกำบังหนึ่งตรีเลียตรดางเติบกึศทานหนึ่งปนโยลปราบโอนหนึ่งขนมเปียน้ำมุ้ยแต่บ้องมันบานก็บอดชัดโอนหนึ่งทีห้อยก็มันบานบอกปราดายเรื่องนี้บ้องหนึ่งยี่เดาชื่อเจี๊ยอายันเนี่ยเงี้ยคราวดะยุชิตะกะสำลังมือดามกาในตรองระเบียงเคยกาพิสินพันสีได้จุงกกโจจัดอาญาเนี่ยนึกดอมมัดแพะดอมเนียงเป็นตะเคินทำมัดแพะดอมเนียงแต่ชี้ชับแบบนั้นตึกภายในดอมเนียงก็รุนลิ่งรุนลงเฮียหนึ่งสระจมมองกระเป็นดังกระเป็นแต่ตรยุชิตะกะสมชุบเตะตัวประหารจีจุงกกมันอายเทวจัดบ้านหาวมักต้นลงเปียแต่ปุ่นเนียงจูบคเนี้ยบรรทามตุลุทัศก็เพื่อเอาเนียงดังอันปีตำแหน่งตำเนินระเบียงมัดสำลายหนึ่งยุชิตะกะตัวทั่วอันเนียงเข้าจัดกลางระหดกึศสำหรับครูแต่มันหนึ่งสลับจุงก็ประหารจิตช่างเหมือนจูนซาพระอาญาเนี่ยเนียงก่อชื่อเรื่องยกซาดิจิตอาเซนิกแต่เหมือนบ้านเหมือนจูนเมื่อดาวิซาแต่การกุมกวนเดือดร้อนบนดาวกูสนาแต่จิตเปียดดั้งเตือนเถื่อนเป็นจริงจุงก็จังประทานไม่นำมวยเนียงหนึ่งเตยจูบเอาไว้เดขยมมันจูบได้จำพวกอาญาเนี่ยจงก็ชิมัดแต่เนี่ยได้บางสมหอนั่งในใจกรุบเรื่องสมใบแต่เรื่องในเรียงกายข้อประกอบใดระหดมันอาจเมียนโกนมาก่อนเนี่ยในใจเอาจงก็ดับแต่เนี่ยทั่วอ่อยเนี่ยดังอันเปียนะอนาคตทางอาญาเนี่ยนั่งเตรยุชิตะกะบอกบังเจ้าดูเสียตามมีสดับบ่งในใจได้เทอาญาเนี่ยเงื่อนตลอดตัวเองสดับเรื่องแบบนี้มันสดับไม่บาดท้ายโอนทั่วโดยเชียมันมันเลยโอนกรอนใต้ระเบิดระเบียดกันนี่กันนู่นเหมือนติดเหมือนตัวระเบิดระเบียดโดยเชียมันซ้อมโอนกำปองแต่พยายามเอานั่นนะแม่นี่แต่โอนกูแต่ดังอันปีพันกาชีวิตระบาดบงบ่ายยุชิตะกะในยี่อันปีตัวสนะ
กระเตะอัมพีเรื่องเรียบกาปรับท่าประสันบามันเมียนโกนการเรียบกาคือขมิ้นนายอยู่ไปนู่นเองอายันเนี่ยโอนมันเป็นจัดอัมพีเรื่องเอาไว้ไหมเนี่ยโอนมันทั่วไปกรุบยางตามแต่โอนจังบานหายมันหนึ่งจังหายประสันบานึจังบานเอาไว้เตียนในเยจิงมันมันบักไกลจัดเตะบ่งนังเอาตามไว้ได้อายที่ไปถึงบานชุบพรุ่ยบารามเตยก็ดอจีบขังหมกลอยเชียงหรือโอนมีจุ่มรูปเซนในลอยจีนี้มนุษย์พรุ่งเนี่ยนี่มันดังคลุนซ้อหรือทาบานบ่มพลางตึกจัดกูสนายคลุนดอกกำลังนาจิกาปัตนาเดือดซาแต่มีนเกินไปคราวขนองเติบอายันเนี่ยอายมันโตก็ได้สุบันระบอเนียงอัครายติจิกาปัตบานแต่ถ้าเกิดดอกเรื่องเรียบก้าวเทวไว้บาเกิดกำนัดและขันท่าในตรายชุบเตะตัวคนนี้เป้กำรุบระยะเปลี่ยนบูชนามเป้กำรุบระยะเปลี่ยนบูชนามสมสู้มันแตกบ้านตัวใบบองกระทาวิอัดประยาวก็ได้เนื้อสู้สภาพใหม่แต่บองเนื้อสลายโอนคลาได้ตามปัดอายันเนี่ยจังตัวถาบองแล้วบองจุกก็บอกเจอเรื่องขยมเราซากระตักขยมอายมีนโกนเหมือนแม่เราซาสิกเดชนะฮะเต็มแม่นี่ยูชิตะกะสลังกันมันนึงชาวตอบตัวถาสลันเรื่องนี้บองอาจในใจบานอย่างชื่อจะถาบองนึกสลันโอโดยดาวที่บ้านหรือประโยคนี้อาจารย์เนี่ยก็สำหรับจัดเพื่อนทางเดียบก้าจมูกนี่เกแต่ผมแม้ได้ทราบแต่จองรู้เนื้อจมูกกูสนายหนุ่มเต๋แต่จะการรบเพลย์เช่นอย่างคนไอ้ตามสำรวจแต่เตียงสลันหนึ่งสอบอยู่ชื่อจะแกะขนมปื้อแต่มูลเนื้อเชื่อเรื่องเดียบก้าโดยเชิญหนึ่งกับใบเกย์หนึ่งขนมฐานะจะแพ้ได้เยอะแต่ให้ขณะเพื่อได้มวยเปี้ยวจีมวยคืนนี้นุ่ดได้เนียงกบานดับชีวิตระบอกกีนุ่จัดตกถาเจียวิธีได้อายมันลายเปี้ยวดัดตัวนักการเอายู่จริงนี่ตีเตียนอายันเนี่ยเมียนกาพยายามอาคลังเปี้ยวดัดสารเจียดอาเซนิโจคือเครื่องชมรสตึกก้าวปีนุ่หนึ่งมันเอาหนาหนาโจลหมดจัดเตะใบติดเจียดขาดแต่รอเปี้ยวนุ่เนียงเมียนอารมณ์เตรียมอ้อได้อายดาวชีวิตระบกเกย์ครั้งใดเปยูชิตะกะในเตะเนียงในอังกุยในตรังสลองนุจินิจสมัยแต่เปย์จังโจบรรทุกตึกหรืองูตึกอายันเนตหนึ่งทื่อในเปย์ได้ความไม่มันเลยกระบายเตะบายกระเปย์รีบการรวยเกย์ในตะจิมนุจัดอ้อทวีตุนตีชีสความไม่ดอยขมิ้นกันลายยิริคนลายดราบนาได้ตรังระบกเกย์มันปลายปลุกอายันเนตหนึ่งมันเอาหนาหนาโจชิดครึ่งจมรอตึกจะได้ขาดตัวใบเนียงมันอาจจะตัวเยอะกว่าไว้ได้เกิดเพื่อจุกกบานแต่ดอกราบหน้าเกย์มันเพื่อแบบนู้ดเนียงหนึ่งช่องรุ่นนี้จะมวยเนียงแบบนี้เป็นมวยชีวิตก็เพื่อเอาเนียงเตรียมอ่อนนะเธอหาจะปูอาญาเนี่ยจะเรื่องจะเรื่องรอดทั้งไงชีวิตระบาดเนียงคือการช่วยชีวิตความไม่ได้กับพงแต่ช่วยชีวิตในเลือดสดใสยังบอกจะกลับปัตนาอาญาเนี่ยมันต้องคุ้มทัศน์ความไม่นี่หนึ่งเล็บบองกุมนัดดาจองเมียนโกนดูเถอะเมื่อสังเกตคืนตำแหน่งตำแหน่งระบบเกย์หนึ่งฮิรุมิเนียงดังท่าเปย์ไปเรียนดูเมื่อดอลายยุบในไปที่จุดเลี้ยงได้บอกบัวกรงกรุซาอิคาอิเมื่อเก็บเงี้ยวเนียงตรายุชิตะกะสมเลยเลยสมเลยระบบเกย์หมดชัดนะบงกระทะโอนประหารเช็ดดังท่าเช็ดออกไปเลยบงจองเอาเตรียมขลุ่นเรียบชามไปวันอายันเนี่ยยืนยันมันนั่งดอลเปลอนช่องส้มอังวอเรื่องอย่างเอาไว้ด้วยอายันเนี่ยสำลังมือพเนจรบอสฟาร์มใหม่จับปิดไงไอ้นี่อ้นหนึ่งเหมือนนู้ดเตะระยะเปลปีใบไงแต่อ้นบารามถามบองมันอายนึกแต่มันไอ้ตามันไอ้ดีแม่นี่กรอนแต่ฝันนั่งรึกี้สาวดูเจียมันบัดตั้งบารามดิบองนึกมันไอ้มาอันจังรึเนียงงูกบาลจับปีพีในตีนุเนียงก็ตุ่มเละบรรทุกโดซานทุนนี่จังปีใดระบาดเนี่ย